ครับพี่น้อง บ่าวเชียงคานเนาะ มื้อนี้ผมเองบ่าวเชียงคานก็มาบ้านพ่อเดือนคือเก่าครับพี่น้องเนาะ เพื่อมาตามตัวเลขเอฟซีหรือพี่น้องเฮาครับ พี่น้องเฮาเนาะ มื้อนี้ผมเองก็มาตามเพื่อนบ้านหรือลาวพัฒนาของพ่อเดือนคือเก่าครับพี่น้อง มื้อนี้ก็พอดีสิบ่ได้ไปห้องพระพ่อเดือนเนาะพี่น้องเฮา เพราะว่าพ่อเดือนได้ขอไว้แต่เช้าเนาะ พ่อเดือนได้ขอไว้เรียบร้อย รู้สึกว่าเลขพ่อเดือนงวดที่ผ่านมาผิดแต้มหนึ่งอีกแล้วพี่น้อง จักเป็นจั่งใดเลย ผิดแต่แต้มหนึ่งตลอด เดี๋ยวเอาจั่งซี้พี่น้อง ก็ใส่เบิ่งใบเก่านำเนาะ ใบที่ผ่านมา ว่าจั่งใดจึงว่าผิดแต้มหนึ่งครับพี่น้อง เดี๋ยวเบิ่งด้วยกันจักหน่อย ให้พ่อเดือนโชว์ตัวเลขให้เบิ่งเนาะ ผิดแต้มหนึ่งครับพี่น้อง งวดที่ผ่านมา เสียดายอยู่ เลขพ่อเดือนให้ 26 ครับพี่น้อง แต่ว่าเลขออก 25 เนาะ เมื่อคืนเสียดายอยู่ครับพี่น้อง เดี๋ยวตามใหม่เนาะ สวัสดีครับพ่อเดือน ครับ สวัสดีเอฟซีเนาะ ของบ่าวเชียงคาน ที่ติดตามหรือว่าเขารับชมมาโดยตลอด มื้อนี้ผมเองบ่าวเชียงคานก็มาตามเลขลาวพัฒนาคือเก่าเนาะ ของเพื่อนบ้าน พอดีเลขที่ว่าพ่อเดือนบนไว้ทั้งหมดห้างวด แต่ว่าออกมาแล้วสองงวดเนาะ สองงวด ออกสองงวด พลาดไปงวดหนึ่ง งวดที่สามพลาด ไป แต่ว่าก็ผิดไปแต้มเดียว ผิดแต้มหนึ่งเนาะ ผิดแต้มเดียวครับพี่น้อง โอ้ ยังว่า ผิดแต้มเดียว ถือว่าเสียดายอยู่พี่น้อง ถือว่าเลขพ่อเดือน มันก็ผิดแต้มหนึ่งตลอดเนาะ จักเป็นจั่งใดเลย เออ มันขึ้น ขึ้น ตลอด ไม่ลงแต้มหนึ่ง เออ ขึ้นๆ ลงๆ แต้มหนึ่งตลอดพี่น้องเนาะ ก็เลยว่า เออ แปลกแฮง เอา พ่อเดือนอยากเบิ่งตัวเก่านะ พ่อเดือนตัวเก่า มื้อนั่นล่ะ มื้อวันจันทร์ วันจันทร์ของวันที่ 12 เนาะ ที่ 12 เออ ก็เลยจุดธูปได้ 927 เนาะ ครับ เลยจับคู่ให้ 27 เออ 26 ครับ เพราะว่าเก้านี่ย่านมันกลับหัวลงเป็นหก ก็เลยเอา 26 ให้ ก็ 29 ครับ นี่ก็ตัวนี้ แล้วก็ 97 เนาะ ก็ ครับ ประมาณนี้นะ แต่ว่าเลขออก ออก 25 บัดนี้ เออ ออก 25 เนาะ 25 52 25 เลขออกสี่ตัวก็ 25 ยัง เก้า เอ๊ะ นิดหน่อยยังวะ 25 ยังวะ 32 เออ 2532 เนาะ เออ 2532 เลขออก 2532 วันนี้พ่อเดือนก็ให้ 26 ให้ 26 เออ ให้ 26 โอ้ย คือลงแต้มหนึ่งครับพี่น้อง ออก 25 ออก 25 ถือว่าใกล้เคียงแฮงเนาะ ถือว่าใกล้เคียง เออ ถือว่าใกล้เคียงแฮง เออ วันนี้เลขพ่อเดือนที่บนไว้นี่ ถือเป็นงวดหนึ่งละ เออ งวดหนึ่งเนาะ ออกสองงวด ผิดงวดหนึ่ง คิดว่าสิเอามื้อวันนี่ละ วันพุธนี่ละ งวดนี้เป็นงวดที่ ที่สี่ สี่เนาะ เป็นงวดที่สี่ครับพี่น้องเนาะ เป็นงวดที่สี่ ก็เลยขอตายายว่างวดที่สี่นี่ ต้องได้ทบครึ่งปานใด จั่งมันสิครบสี่งวดเนาะ แม่น ต้องได้ทบครึ่ง ต้องได้ทบครึ่ง เข้าสามตัวเนาะพ่อเดือน ล่างบนหรือหยังก็ได้เนาะ เข้าสามตัวเลยแหละเนาะ เข้าสามตัวเลย จั่งสิได้ทบครึ่งเนาะ งวดนี้ต้องเข้าสามตัวเด้อปู่ นั่นแหละ จั่งว่าน่ะ เออ งวดนี้ต้องเข้าสามตัว จึงสิได้ทบครึ่ง พ่อเดือนว่า ชดเชย เออ ชดเชยตัวที่มันหลุดไปเนาะ เออ ชดเชยหลุดไปเมื่อคืนเนาะ เมื่อคืนนั่น เออ หลุดไปเมื่อคืน ครับ ผิดแต้มหนึ่ง โอ้ย เสียดายแฮง ห้างวด ถ้าบ่เข้า เข้าสักสี่งวดก็ยังดีนะ เออ เข้า แต่ว่าจั่งใดก็เหลือสองงวดเนาะ เหลือสองงวด เออ ถ้าเบิ่งมื้ออื่นกับวันศุกร์เนาะ แม่น วันพุธกับวันศุกร์นี่ล่ะ แม่น เออ คันเข้า สองงวด ก็คือปู่ย่าก็คง เดี๋ยวให้เบิ่งตัวเลขเลย พ่อเดือนขอไว้แล้วเนาะ มื้อนี้เนาะ ขอไว้แล้วตัวเลข เด้อ ครับพี่น้อง วันพุธที่ 14 เนาะ ครับผม พฤษภาคมนี่แหละ ตัวเลขก็คือได้ 641 ครับ คิดว่าตัวสุดท้าย เพิ่นถามว่ามักตัวใด เออ ตามความฝันก็ว่ามักหนึ่งแหล้ว โอ้ เพิ่น ถาม มักหนึ่งอีหลี ตามความจริงอีหลี โอ้ ตามความคิด โอ้ ตามความฝันมักหนึ่งเนาะ เล่นหนึ่งมาอีหลี เออ หนึ่งมาอีหลีครับพี่น้อง ก็เลยเป็น 641 641 เออ ก็เลยจับคู่ให้เนาะ ก็ 41 ครับ 61 ครับ แล้วก็ 91 เพราะว่า ครับผม ย่านหกนี่กลับหัวขึ้นเป็นเก้า ก็เลยเอา 91 ให้นำ 64 94 ครับ มันเลขงามแฮงเนาะงวดนี้เนาะ เออ ถือว่าเลขงามอยู่พี่น้องเนาะ เลขงามแฮง ขอปู่ย่าว่าให้ได้ทบครึ่งเด้อว่า เพราะว่า ต้องได้ มันพลาดมารวดหนึ่ง วันพุธแล้วเนาะ เออ มื้ออื่นนี่ วันจันทร์ มื้ออื่นวันที่ 14 ต้องขอสามตัวแล้ว ต้องขอ จึงสิได้ทบครึ่งเนาะ สามตัว จึงสิได้ทบครึ่ง เออ ขอสามตัวตรงแล้ว ครับ ขอปู่ย่าว่าจั่งใดก็ 641 ครับพี่น้องเนาะ ขอสามตัวตรงเด้อ พี่น้องก็เบิ่ง แต่เลขที่พ่อเดือนบนไว้ก็เหลือสองงวดเนาะ สองงวด แต่ว่าพ่อเดือนว่าถ้าเข้าสองงวดก็ ถ้าเข้าเป็นสี่งวดนี่ก็ ถือว่า พ่อเดือนก็ถือว่า เออ สิให้อยู่ ปู่เพิ่นให้เนาะ เราก็สิได้ไปเฮ็ดคือเว้าไว้เนาะ เพิ่นเนาะ สิได้เฮ็ดอยู่ดอกจังได๋ก็ ขอแต่ว่าผ่านอีกสองงวด คันบ่ให้ถืกก็บ่มีเงินมีทองเนาะพ่อเดือน เออ เงินทองมันน้อย ลูกหลานก็บ่มี เออ พอจะได้ใช้ได้สอย เออ เพิ่งบารมีปู่ย่าล่ะซอย ซั่นก็พี่น้องก็ลองๆ เสี่ยงเบิ่งอีกเบิ่งจักงวด เออ ในวันพุธนี่ ในวันที่ 14 ลองวันพุธวันที่ 14 เนาะพี่น้องเฮา เออ เล็กๆ น้อยๆ เด้อล่ะ อย่าไปลองหลาย แต่ถ้าเบิ่งว่าปู่ย่าเพิ่นสิให้จังใดหรือว่า ก่อนสิขอเดี๋ยวพ่อเดือนมีความฝันบ่เมื่อคืน เมื่อคืนฝัน แต่ว่าฝันเมื่อคืนจำบ่ได้หรอก โอ้ ฝันจำบ่ได้ บ่ได้ แต่ว่าก็ โอ้ ฝันว่าได้ไปเอาเลขนั่นล่ะ ฝันได้ไปเอาเลข แต่ว่าหาบ่เห็นตัวเลขนะ บ่เห็นตัวเลข โอ้ ฝันได้ไปเอาเลข เออ แต่บ่ฮู้ตัวเลข แต่บ่เห็นตัวเลข บ่ทันเห็นตัวเลขนะ โอ้ แสดงว่าปู่เพิ่นสิให้ตัวนี้นี่ล่ะ หรือว่าเพิ่นสิให้โตมื้อนี้นี่ก็บ่ฮู้เนาะ เพราะว่า ให้ตัวนี้นี่ล่ะ เพิ่นก็สิรอไว้ให้ถ้าเอา เออ ถ้าให้มื้อนี้น่ะนะ คิดว่ามัน แม่น ล่ะ จังว่าก็พี่น้อง FC ก็ลองๆ พิจารณาเบิ่งเด้อ ลองพิจารณาเบิ่งเนาะ พิจารณาเบิ่งซอยกันเนี่ย ตัวเลขก็ 641 เนาะ 641 641 ก็ตัดให้ก็ เออ 41 หรือว่า FC ตัดจังใดก็แล้วแต่ แล้วแต่มักเนาะ 641 เด้อพี่น้อง ผมเองตัดให้บ่ถืกก็มี 641 แต่ว่าเลข เว้าไปแล้วเลขพ่อเดือนนี่มักขึ้นแต้มหนึ่งลงแต้มหนึ่ง มันนี่ ก็ให้โซ่ซอยเบิ่งล่ะ งวดที่ผ่านมาพ่อเดือนให้ 226 เนาะ ออก 25 จังซี้นะพี่น้องเนาะ ผมว่าถ้ามัน เออ ขึ้นมันสิ ถือว่าเลข เอ้ย ใกล้เคียงกันแฮงเนาะ แต่ว่าเลขใกล้เคียงกันแฮง ใกล้เคียงอยู่ ว่าเลขมัน ขึ้นแต้มหนึ่งลงแต้มหนึ่งพี่น้อง ถือว่า โอ้ ตาเสียดายอยู่ เสียดายอยู่เนาะ ถือว่า แต่ว่าตัวนี้ก็ 641 ครับพี่น้อง ถือว่า 64 61 62 42 ประมาณนั้นครับพี่น้องเนาะ เอาอยู่บ่ เดี๋ยวให้เบิ่งเลขธูปที่พ่อเดือนจุดไว้พี่น้องเนาะ เลขธูปผมเองได้ถ่ายให้เบิ่งครับพี่น้องเนาะ นี่เด้อพี่น้อง เลขธูปที่พ่อเดือนได้ขอไว้แล้วเนาะ ที่ตัวเลขพ่อเดือนเขียนให้คือตัวนี้ล่ะครับพี่น้อง 641 นี่ล่ะพี่น้องเนาะ 641 ครับพี่น้อง เลขธูปที่พ่อเดือนขอกับตายายให้เนาะ ครับพี่น้องเฮา เดี๋ยวให้พ่อเดือนอวยพร FC แหน่จักหน่อยเนาะ เอาอวยพร FC แหน่พ่อเดือน ถ่ายคลิปแล้ว เนาะ FC ของบ่าวเชียงคานที่ติดตามหรือว่าเขาชมทางช่องบ่าวเชียงคานอยู่ตลอดเวลาเนาะ แต่มื้อนี้ก็ผมเองก็ได้ขอธูปหรือว่าขอโชคลาภในธูปมงคลนี่ล่ะ ขอปู่ย่าคือเก่า ตามที่เว้าไว้ว่าห้างวด แต่ว่าก็หลุดไปแล้วงวดหนึ่ง เหลือสองงวด ถ้าเบิ่งว่ามื้ออื่นวันที่ 14 เนาะ วันพุธที่ 14 นี่ ปู่ย่าเพิ่นสิให้ตรงๆ บ่ แต่ว่าก็ขอตัวเลขก็คือได้ 641 ให้ FC ลองพิจารณาเบิ่ง ลองนำไปเสี่ยงโชคเบิ่งเล็กๆ น้อยๆ เพื่อเป็นแนวทาง เพื่อว่าปู่ย่าเพิ่นสิให้ทบครึ่ง หรือว่าให้สองเด้งเลยก็เป็นไปได้เนาะ เพราะว่ามันหลุดมันพลาดไปแล้วเที่ยวหนึ่งเด้ พอมัน ให้สองเด้งแล้วเนาะ อยู่ได้ หรือว่าใส่ทั้งล่างทั้งบนก็บ่ฮู้เนาะ แม่น ในวันพุธที่ 14 นี่ล่ะ มื้ออื่นนี่ ครับผม หรือเพิ่นสิชดเชยให้ตัวมันหลุดไปก็บ่ฮู้ ปังๆ เด้อ ปังเด้อ มันนี่ มื้ออื่นนี่ ปู่ย่าเอ้ย จังได๋ก็ตัวมันหลุดไปก็บ่เป็นหยัง ก็ให้ใหม่ก็ได้ แต่ก็ขอให้เข้าสามตัวตรงๆ เด้อล่ะ ครับผม หลานจังสิได้มีเงินมีทองเนาะ มีอยู่ ครับ มีกิน มีใช้ มีสอยไป FC พี่น้องเพิ่นก็จะได้มีเงินมีทอง หรือว่ามีอยู่มีกินนำกันไป มีโชคมีลาภนำกัน ผมเองขอภาวนาสิ่งศักดิ์สิทธิ์ คุณบิดามารดา ครูบาอาจารย์ ปู่ย่าตายาย ก็จงดลบันดาลโชคลาภในมื้ออื่นนี่ 14 พฤษภาคม 2568 เป็นลาวพัฒนาเด้อ ข้ามโขง อันใดก็ขอให้ปังๆ เฮงๆ รวยๆ ได้ อย่าต้มอย่าตั๋วลูกเต้าหลาน ก็ขอภาวนาสิ่งศักดิ์สิทธิ์ดลบันดาลโชคลาภ ขอให้ร่ำๆ รวยๆ สู่ผู้สู่คน มั่นๆ เด้อ สาธุ ปังๆ ครับผม สวัสดีครับ